بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته อัลฮัมดุลิลลาฮ์จะทางนี้ลันสมจรวมในการนาซิฮัตได้เลือกยกฮะดีษรอบบะรอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมมวยจำนวนจุมวิญจุมปูกในยีอัมปีอัลญะนาบะห์ตะตองนึงญะนาบะห์นี้ยังดังให้ทาฮุกมของเวคือวะยิบตรึตแต่มุจตึกสมอาดคลูนข้อปีการได้ยิงกรอนแต่มีฮะดะสโตยได้กรอนแต่ยอตึกสบะยังจึงยังมือเอาไว้ในนบียังมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมโลกบานในนอมสหบัตรบ่โลกได้มีลักษณะคกนี้ปีมัสอาลัฮ์มวยแต่มัสอาลัฮ์มวยบันติบันตัวจุ่มเป็นปัญหาเรื่องเจนาบานีหายไปสัตย์จิพตังในบางแห่งท่านนบีโลกปราอ้อยหรือก็ในนอมสหบัตรบ่โลกอย่างโดยมาได้นบีไหลได้มีเจนาบานุจนขนมหัดเตติมวยในจุ่มปุ่งนี้คือหัดเตนี้นอมมาดอับบูฮุไรรอฮ์รอดิยัลลอฮุอันคืออบูฮุไรรอฮ์รอฎิยัลลอฮุอันฮุกัดบานิเยทาอันนั้นนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมลากิยะฮูฟีบะอฎิตุรุกิลมะดีนะห์ก็ถ้าปึดนะนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมថ្ងៃមួយបានមកជួបលោកមានន័យថានបីលោកមកមានការទៅក៏ជួបនបូហ៊ុរ៉ៃរ៉ោះនៅក្នុងគេថាតាមផ្លូវនៅទឹកដីមាឌីណាហ្នឹងណាវ៉ាហ៊ូយូនូបុនក៏ថាពេលនោះគាត់មានយូនូបអបូរ៉ៃរ៉ោះក៏ថាចឹងដល់ពេលជួបនបីក៏ថាហ្វាន់ខនស្ទូមីនហ៊ូគាត់ក៏គេចចេញពីនបីដោយសារអីដោយសារគាត់ដឹងថាខ្លួនគាត់មានយូនូបហើយក៏អត់បានមកទឹកសម្អាតខ្លួនទេដល់ពេលគាត់ចឹងក៏ថាគាត់រៀងដកខ្លួនចេញព្រោះអសារអីក្រែងលោថាខ្លួនគាត់វាអត់ទាន់ជាស្អាតចឹងគាត់បារម្ភថាទៅអង្គុយជាមួយរ៉ាស៊ូលឡោះឬក៏ទៅសវត្តស្លាមជាមួយរ៉ាស៊ូលឡោះវានាំឲ្យប៉ះពាល់ដល់អ្វីដែលជាកិត្តិយសភាពអនុងអាដាមរបស់រ៉ាស៊ូលឡោះសាសឡាមចឹងគាត់គិតខ្លួនឯងចឹងណាចឹងគាត់ថាគាត់រៀងគេចចេញពីរ៉ាស៊ូលឡោះសិនទៅហ្វាធាប់ទូហ្វាកតាសាល់ទូហើយខ្ញុំគេចចេញនេះយ៉ាងម៉េចបញ្ញាប់ទៅដើម្បីទៅមុជទឹកសម្អាតខ្លួនពីការមានយូនុបនឹងសុំមយិទូបន្ទាប់មកខ្ញុំក៏បញ្ញាប់មកជួបរ៉ាស៊ូលសាឡាមវិញនេះគឺជាទម្លាប់របស់សាវ័ននប៊ីសាឡាមគឺពេលណាដែលជួបនប៊ីគឺពួកគាត់សប្បាយរីករាយណាស់ខ្លៃលោកវាមានព័ត៌មានថ្មីមានច្បាប់ថ្មីអីដែលរ៉ាស៊ូលសាឡាមបានបញ្ជាក់ប្រាប់អញ្ចឹងដោយសារអប៊ូហ៊ុរ៉ៃរ៉ាគាត់គិតនេះដោយសារគាត់មានធុរៈរបស់គាត់នឹងឯងតាមពិតគឺគាត់អត់មានបំណងគិតអីពីរ៉ាស៊ូលសាឡាមទេម្នាក់ៗគឺតាមជាប់រ៉ាស៊ូលសាឡាមតែម្ដងអញ្ចឹងបានជាគាត់និយាយថាពេលនេះខ្ញុំគិតនេះបំណងថាខ្ញុំគ្រាន់តែទៅផ្ទះមួយផ្លែតហើយខ្ញុំមុជទឹកសម្អាតខ្លួនហើយខ្ញុំប្រញាប់មកវិញមិនទាន់ فقال ពេលនោះនប៊ីសុសឡាមបាត់អប៊ូហ៊ុរ៉ៃរ៉ាគាត់ថាអៃណាគុនតាយ៉ាអប៊ូហ៊ុរ៉ៃរ៉ាមិនបាញ់មិញទៅណាអប៊ូហ៊ុរ៉ៃរ៉ាសួរចឹងមកព្រោះយើងដឹងថានប៊ីលោកស្រឡាញ់សាវ័តរបស់លោកលោកគេថាយកចិត្តទុកដាក់បំផុតលើសាវ័តរបស់លោកដែរកាលពេលនោះអប៊ូរ៉ៃរ៉ាឆ្លើយតបទៅនឹងអ្វីដែលនប៊ីបានសួរថាគុនទូយូនូបានតាយ៉ារ៉ាស៊ូលឡោះឡានមិញហ្នឹងវាមានយូនូបហ្វាការីទូអានអ៊ូយ៉ាលីសាកាវ៉ាអានាអាឡាហ្គៃរីតាហីរ៉ាទីនព្រោះខ្ញុំមិនជោគមិនគេថាមិនពេញចិត្តនឹងការអង្គុយជាមួយរ៉ាស៊ូលឡោះហើយក្នុងពេលដែលខ្ញុំវាអត់ជ្រះស្អាត 100% ហ្នឹងឃើញទេប្រាប់ត្រង់មកអត់មានលក្ខទេហ្វាកាឡាស៊ុបហានឡោះពេលនោះរ៉ាស៊ូលឡោះបានតបទៅអប៊ូរ៉ៃរ៉ាវិញថាស្អាតស្អំហើយអល់ឡោះជាម្ចាស់អ៊ីណាល់មូមីណាឡាយ៉ាន់យូសមានន័យថាអ្នកមូមីនគឺអត់និយាយទេសំដៅទៅលើថាគ្រាន់តែអង្គុយជាមួយគ្នាតបស្លាមគ្នាអត់មាននិយាយទេគឺអ្នកមូមីននេះជាសម្ដីរបស់រ៉ាស៊ូលឡោះសល្លឡោះសាឡាមចង់បង្ហាញប្រាប់សាហាបដែលយល់ថាក្រែងលុបពេលដែលមានយូនុបនឹងគឺមិនល្អមិនប្រសើរនិយាយស្អីចឹងណានប៊ីថាអត់ទេអ្នកអ៊ីស្លាមគឺអត់មាននិយាយទេចឹងចំណុចនេះឬក៏ក្នុងហាឌីសនេះក៏អាចបញ្ជាក់ប្រាប់យើងទាំងអស់គ្នាថាបើសិនជាបុគ្គលម្នាក់គាត់មានទឹកសម្បះយ៉ាងឧទាហរណ៍ចឹងចាស់ហើយគាត់ទៅបាត់ស្លាមជាមួយអ្នកដែលមានយូនុបក៏ទឹកសម្បះយ៉ាងមកគាត់អត់ខូចដែរព្រោះប្រការដែលខូចទឹកសម្បះយ៉ាងមិនមែនទៅប៉ះដៃអ្នកដែលមានយូនុបទេឥឡូវយើងគ្រួសារជាមួយគ្នាក៏ដូចគ្នាដែរប្តីប្រពន្ធអមណាមួយមានយូនុបមួយមិនទាន់បានមួយទឹកសម្អាតខ្លួនទេប៉ះគ្នាក៏មិននាំឲ្យខូចទឹកសម្បះយ៉ាងនឹងដែរអញ្ចឹងករណីនេះគឺវាអត់ខូចទេអញ្ចឹងអ្វីដែលនប៊ីបានណែនាំនេះ
คือจังออยสาบันนั่งยลให้ไปจีมีเรียนสำหรับอุมัดมหามัดต่างอ้อคณีท่านเนี่ยมีนยูนบจีเรื่องบอกก้อนเกี่ยห้ามประกาศเองวันแต่เตะโตนกาจับได้คณีเอาอิสลามคณีคืออันเมียนไอเข้าที่อันเมียนไอเข้าที่เวลเมนจีเนี่ยเยสเดย์ตรองจมหน่อยนี่ให้ได้ไม่ต่อขลักกอดบานสัวธาขนมปีได้เมียนเหมยัดสลับประสันบอกก้อนเมียนยูนบแต่ก่อนอายโตเสียระเหมยัดนั่งบ้านออดหรือก็เนี่ยได้มีนอยู่นบนั่งอายตัวมุดตึ๊กอ้อยมายัดดังบ้านได้จีบมาได้จีบบ้องจีบโอนบ้านเด็กก็อดอดเข้าไอ้ตีผมก็ไม่อดไอ้ตีเราหดดันมีนสตรีได้มีนชิมระดับกี่มันห้ามตีขนมกามุดตึ๊กอ้อยมายัดนู่พวกแกห้ามแต่เรื่องก็อดสบายยังเนี่ยได้มีนระดับนะเนี่ยได้มีนอยู่นบก็โดยที่นี่ได้ห้ามสบายยังห้ามกันกุรอานตอนเนี่ยมีนอยู่นบนั่งคือกันกันนะกี่ห้ามมองดาซาการมีนอยู่นบนั่งกัดอายชับแต่หมดแต่ก็ไปเลื่อนให้ค่าคำห้ามรวมส่งว่าในแต่สตรีในเมียนเชียงเราได้นั่งวิอันเมียนห้ามนะได้แปะปอนแต่นั่งกาแต่หมดแต่เอาไปยัดเกิดห้ามเตะปลุกเปลือกคลาสมาได้สลับโกนสไลมันเติมหมดแต่เอาไปมาได้โจรวมคนของการหมดแต่เอาไปมาได้ตอนเราเปลือกก่อนเมียนจมงอนท้ายจะเบอร์จอมเปลือกก่อนเมียนเราได้ให้ขนมตึกจัดโกนหนึ่งมาได้คือเมียนยังดังสลับให้ท่าเมียนมโนสัญตนาขบวนนะให้ได้จำไว้นะโกนใส่ตรมวยตะกอยมาได้โจรวมนี่กิจการจำไว้นะตอนเล่นยังก้อนเมียนกาบารอมถ้าอย่างไม่ได้เบอร์เซนในขนมกะในหนึ่งผู้กองมีอะไรที่จังบาลจีลันตายแต่ลมเลิกท่าเพื่อได้ยังสักซาอมพีฉบับในมวยหนึ่งมวยขนมกะในท่าสตรีได้เมียนเชียมรถเดอร์ท่าตาเกี่ยห้ามเอาไว้คลาดยังเมื่อเกี่ยห้ามปนังแต่พอดไปนั่งคือเล่นอะไรให้ขนมกะห้ามรถบอสสตรีได้เมียนเชียมรถเดอร์นี่คือมันห้ามขนมกะปะใส่มาเย็ดคือหรือก็ป้าจะมวยเนี่ยได้ที่สบายงี้ห้ามเราหดได้ที่สบายงี้ไปอัดเต้เราเลยจะยังอายโจรวมบ้านทำไมนะยังอายโจรวมบ้านประชวนกาโกนสลับมาได้โจรวมโจกามาได้สลับโกนโจรวมปรุนนี่คือเชี่ยเชี่ยไว้ได้ฉบับอนุญาตจังให้บ้านจะยังทาบาร์ซันจะยังมันนอมคืนสวายยนต์ปิดฉบับเต้หรือก็เพียบคว้าจะล่อในฉบับเวทผู้อายยังหลบมาของการปฏิบัติก็ไล่ในจำบ้านยังเราเลี้ยงมายัดซาซับจะมาได้ดอกบอยยังหรือก็มาได้มิ่งประกาศให้ใบตะเกียมันโยลไปฉบับขนมเปรย์ได้ครัวเมียเราดักเอาเห็นตะเบียดเลยเอาเห็นตะเบียดเลยจังนี่คือจึงกังวลขาดจังยังเมื่อหาเตติมวยได้นบีสุลตานบานดมเล็กปรับอบูฮุรอยรานี่คือสำนักตะเลธาเนตได้เมียนอยู่นมในเวียนมันเมนจีนในเยสเตมันเมนจีนในเยสเตจังกาบอมบัดเนื้อไว้ได้จึงกาเกิดเคยอยู่ระบาดสาบันนบีนี่เวเตอร์จึงเรื่องมวยปะยากามวยหล่อได้สายได้สายกาเกิดบอกก้กดกระทาดำใบกับออยเพียบมันประสาวมุ้ยตะปะจมุ้ยรสละปะได้แต่บัดสลามเธอเรื่องต่างกุยจมุ้ยเนี่ยได้การตัดฐานะเชื่อรสโซระบอกละขนมเปี๊ยได้ยังอ่อนเชื่อสะอาดการเกิดยังนะแต่อิสลามคืออัตเนะคือสมาร์ทเพียบคณีขนมกะในนี่บนใต้บัดซึ่งจีการจูบหนึ่งเนี่ยได้มีอยู่นุ่มน้ำเมาขนมมาซึ่งอันนั้นก็ตระบันฉบับห้ามแต่เนี่ยนั่งห้ามกะในนี้นะอันนั้นคือมีการห้ามเปิดประกาศแมนผู้โปรไอผู้โปรท่านเนี่ยได้มีอยู่นุ่มนี่คือเนี่ยได้ตอนเชื่อสะอาดเลยอัลลอฮฺสุบฮานตะลามันบานกำหนดท่ามนุษย์โลกนี้คือมีเนี่ยเยสในขนมขลุ่นแต่ตัวตัวเวงเวกรันแต่เนี่ยเยสเอติกก็แต่เลือกพวกมุสลิกินพวกมุสลิกินไม่ได้เนี่ยได้เสด็จในอัลลอฮ์เนี่ยได้มันโยอัลลอฮ์จะมาจ่าเต้เนี่ยนั่งในเยสบอกก็คือเนี่ยเยสเอติกก็อัลลอฮ์ประเจนของคนอ่านเห็นไหมเอ็นนามัลมุสลิกูนันเยสเปิดประกาศนะพวกมุสลิกินนี่เจนเนี่ยเยสเจนเนี่ยเยสนี่มันเนี่ยเยสบัดดันบ่เวียเต้คือเนี่ยเยสเอติกก็บ่เวียจมเนื้อบวิญนุได้สาจมเนื้อเวก็อัดเชื่อหนึ่งอัลลอฮ์ก็อัดเชื่อหนึ่งรอสูลของอัลลอฮ์อันนั้นจมกลุ่มรุ่งนั้นกลุ่มรุ่งในจมเนื้อบอกก่อนเตะจังตัวใบจีเนะได้แม่นอิสลามเนื้อเช็ดคางจมมือขณีอุตหะไม่ยึดตัวสบายยังหายหรือก็โตยึดตัวสบายยังหายก่อนมาจับได้ไอ้มนุษย์ขนงเนียมจมมนุษย์จิตนะจูบขณีปุ่มมาได้แม่นอิสลามจับได้หรือก็ไม่เนื้อเช็ดคางเนี่ยเตะเช็ดคางมือขณีจุการหอยเต่าหอยมาปลาได้ขณีอัดคอยตึงสบายยังเตะปุ่นเนี่ยเยสกลายนี่เนี่ยเยสโกลจุ่มเนื้อมันแม่เนี่ยเยสบัดดันได้สักจะระบอมนุษย์คืออันเนี่ยเยสเตปันนักเกฮามโฮปแต่ปันนั่งได้เมียนาได้บอกว่านาได้โฮปสักมนุษย์ได้อันเมียนได้จังนี้คือตรอยล์ใช่ป่ะเอาเราจะมาแจ้งกบาลดมเล็กพองได้ท่าวาลากะดะกะรัมนะบันีอาดัมเมียนี่ถ้าเอาเราจะมาแจ้งตรงบาลปัดประกอบได้ยืมบาลเลือกดมกลางบันูอาดัมเพื่อท่านเลือกดมกลางกลายนี่คือคิเรสอาร์ตแต่งเปรูนั่งเปสลับบัดดันระบอมเนี่ยคือจะสะอาดยังไงนั่นจะสะอาดจังการในนี้คือเอาไว้ได้นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมบานดมเลิกปราบอบูฮุรอยรอฮ์นี้คือสำดาวตะเลอทา
อันไหนจะสเตย์นะไอ้ใบจำกิ๊กเตย์นะมองคุยอยู่มวยขยมหรือก็มองแต่บัตสลามคืออันไหนจะสเตย์มีการเลือกลางสู่ใส่คนอิสลามอิบรูไตมียะโดยจะไว้ได้จุ่มเนื้อระบายเยื่อปีมบนมาได้คือกิสัวท้าเจ้าบักขนองการันได้สตรีมันเนี่ยหรือก็บาร์ร็อกมันเนี่ยก็เมียนอยู่นบแต่ก่อนไอ้กัดกระเจาะได้บานอ่อนก่อนไอ้กัดสะกดบานหรืออ่อนอะไรเงี้ยหรือก็เมียนท่าเกาโรมเกาไอ้พวกมอดพวกไอ้บกอดนี่นะกัดนี่นะหุ่นก็ไม่บานอัดนะเป็นแต่ก็มีอยู่หนุกจังไซคนอิสลามอิบนุตัยมียะห์ก็บานชลายท่าหาดีนะพี่ยังมุฮัมมัดสุลตานคือบานประเจาะชุบานนะหาดีมันไม่นี่ไอ้ถ้าเอ็นนัมลเอ็นนัลมุมินะละยูนัยละยันยุสเนี่ยมุมินคืออันไหนเจสเต้จังมีนี่ถ้าบ่อันไหนเจสเต้ส่งไปแต่กัดกระจอกก็แบบคอยได้สตรีได้มีนชิมระดับก็โดยที่ได้กัดกระจอกสมาร์ตขลุ่นบกอดจังยีท่าก็ใส่สมาร์ตขลุ่นธรรมดาแต่ยังนี่อิสลามตระกาอนามัยจังเปียแต่ก่อนมีระดับนี้ตัวใบก็ก่อนสัตว์สัตว์เราบอกก่อนกระดอยก่อนกัดกระจอกได้กระจอกเชื่องสมาร์ทขนมได้อนามัยเราบอกก่อนกระดอยอัดเข้าที่มวยตึกสมาร์ทขลุ่นกระดอยตอนนั้นมันเป็นมวยตึกดำใบจุ่มเรียสสมาร์ทปีเชียมระดับที่ลูตราแต่เชียสอาซันจากการมวยตึกประจำทั้งไงดำใบอนามัยบอกยังไม่อัดเข้าที่ไม่เข้าที่เห็นไหมโปรอิสลามดำระเอาไว้เชียสอาดจังกลายนี่บางแห่งปราบทาตามระยะหัดเดชระบอกเราสู้ล้อมันบางแห่งท่าสตรีมันเนี่ยได้เมียนหรือบาร์ร็อกสตรีได้เมียนยูนบหรือก็เมียนเชียมระดับนี้ห้ามกัดกระจอห้ามสัตว์สะห้ามมุดตึกสมาร์ทคลุนกิเลสขณะอนามัยอันเมียนฉบับห้ามที่ตัวตัววิ่งอิสลามจุ่มรุ่งเอาไว้เมียนการอนามัยยืมเงินนบียืมมุฮัมมัดสุลลัมโลกบาลนี่ยีตะกันเนี่ยได้โจลกันศาสนาอิสลามนะทำไมทำเอาวะนะนบีท่าอัลกิอังกะชะรัลกุฟรวัคตตินมีในท่าโจบำบัดก็หาถ้าโรมเดี๋ยวคนคลุ้นบอกเนี่ยโรมกับฟีดนะโรมอัตเตตะเดี๋ยวตอนมีจุ่มเนื้อเนี่ยนะจังมีในท่านนบีท่านเบอร์เซนจีนไอสมาร์ทบ้านไปได้หมาคือสมาร์ทอนามัยวัคตาตินเฮ้ยสุนัตขตันอันเป็นปัญญาไปเลยจังกะไรนี่เบิร์บนี่ก็จุ่มร้อนอย่างยิ่งท่าเตะต้นออกไปนะฮะประกาศสุนัตยี่ห้าดาสุนัตสุนัตนี่คือมันอายปัญญาไปได้สมัยแต่เนี่ยได้โจศาสนาอิสลามทำไมถึงมองกันได้อายุประมาณกันได้สุนัตอะไรทั้งฟื้นโปรดได้ใส่ก็หาทางเงยได้ระเวียงการก่อนเนยจีนได้อ่อนเบียนจุ่มเนื้อบ่ไอสมาร์ทบ้านอาณาได้สมาร์ทบ้านคือสมาร์ทอ๋อขนมนั่นคือเตะต้นหนึ่งกาสุนัตขัดตันพวกได้เจ้าจุ่มเนยจังอันนี้คือบางแห่งปราบยิงทาเนี่ยได้เมียนอยู่นบหรือก็เมียนเฮดนี่บัดดันระบอกก่อนมันเมียนจีนในเยสเต้ยามันเมียนจีนในเยสเต้